우리 부산의 이야기를 담은 노래들을 시대별로 찾아가보는 원조 K-POP을 찾아서 부산의 가요, 부산 세관박물관 이용득 관장과 함께하겠습니다. 관장님 안녕하세요. 안녕하세요. 예, 안녕하세요. 네. 네. 자, 오늘은 우리 부산과 관련된 어떤 노래의 이야기일까요? 예, 그 새해를 맞아서 시원한 바닷가로 안내를 하고 싶은데요. 그것도 아름다운 바닷가 포구에서 사랑에 얽힌 노래 한 곡을 소개해드리고자 합니다. 네. 아름다운 포구와 관련된 사랑 얘기라 이 새해부터 궁금해지는데요. 오늘은, 네. 오늘의 노래는 어떤 사연이 담겨있는지 이야기 속으로 한번 가보도록 하겠습니다. 해운대 지나서 꽃피는 동백섬 해운대를 지나서 달맞이 고개에서 바다로 무너지는 청사포 언제부터인가 푸른 모래는 없고 발 아래 폭우에는 파도만 부딪혀 퍼렇게 푸르게 멍이 드는데 해운대 지나서 바다와 구름 언덕 해운대를 지나서 달맞이 고개에서 청사포를 내려보는 여인아 귓가에 간지럽던 너의 속삭임 아직도 물결 위에 찰랑이는데 찰랑거리는데 2003년에 최백호가 작사 작곡하고 직접 노래한 청사포입니다. 네. 잘 아시겠지만 이 고장 출신 최백호는 오선지 위에 음유시인이라 부르지 않습니까? 그래서 오늘은 멜로디에 담긴 노래보다 시 낭송을 하듯 가사를 음미해 보았습니다. 아, 네, 멋졌습니다. 최백호는 1950년 4월 23일 기장 바닷가 자천에서 1남 2녀 중 막내로 태어나 부산 가야고등학교를 졸업했습니다. 학창 시절 마라톤으로 두각을 나타낸 운동선수였지만은 꿈이 하가여서 미대에 진학하고 싶었으나 집안 사정이 어려워 결국 진학을 포기했다고 합니다. 그의 아버지는 제2대 국회의원을 지낸 독립운동가 최운봉이었고 어머니는 초등학교 선생님이었습니다. 대체적으로 유복한 집안에서 태어났는데요. 아버지가 그가 태어난 직후 갑자기 교통사고로 세상을 떠나면서 가세가 기울어지기 시작했습니다. 더구나 할아버지가 큰 포목상이었지만 그가 태어난 해에 아버지가 돌아가시자 할아버지는 애비를 잡아먹은 놈이라면서 노염이 많았다고 합니다. 이런 사정으로 친가와 연을 끌고 살다 보니까 생활이 어려울 수밖에 없었고 어머니 따라 잦은 전학과 아버지의 부재 등은 그의 성격 형성에 큰 영향을 끼치게 됩니다. 이로 인해 일찍 철이 들면서 외로움을 몸소 체득하게 되고 어머니의 영향을 받은 탓인지 그는 문학과 그림의 조예가 깊어 점차 이 방면에 독특한 소질을 보이게 되죠. 그가 가수로서의 길을 걷게 된 것은 안면이 있는 부산 출신의 가수로서 아내에게 바치는 노래를 부른 하수영의 영향이 컸습니다. 허스키한 목소리와 짙은 음색의 최백호를 먼저 알아보고 부산 클럽에서 노래를 부르게 한 겁니다. 이곳에서 인기몰이를 한 최백호는 통기타를 맨 가수가 되어서 원대한 꿈을 품고 서울에 입성하게 되죠. 그의 나이 23살 때인 1970년 최백호에게는 인생의 두 번째 고비가 닥치는데요. 그것은 교사 빡봉으로 3명의 자식을 키우기 힘들어 장사길로 접어든 어머니가 췌장암으로 세상을 떠나고 군에 입영한 본인마저도 계력 판정을 받고 어가세 제대를 하게 됩니다. 이러한 심사가 묻어난 곡이 1976년 데뷔곡으로 부른 내 마음 갈 곳을 잃어가 되죠. 이 노래 가사는 그가 처음으로 쓴 가사로서 가을에 돌아가신 어머니에 대한 애틋한 사모곡이었습니다. 이후로 1979년엔 영일만 친구, 1980년엔 고독, 1994년에 낭만에 대하여 등이 선풍적인 인기를 얻어서 싱어송라이터로서 방송인으로서 단단한 입지를 구축하게 됩니다. 흔히들 최백호를 일컬어 낭만 가객이라 부릅니다. 아마 이러한 타이틀이 붙은 것은 그의 노래 낭만에 대하여서 영향을 많이 받은 것 같습니다. 이 청사포란 노래가 탄생된 과정을 유추해 보면 이러합니다. 지금부터 20여 년 전 어느 날 이 낭만 가객이 고향 부산에 내려와서 그 전날의 첫사랑의 추억을 회상하며 달맞이 언덕에 올랐던 것 같습니다. 세월은 흘러 어느새 흰머리가 하나 둘 돋아나고 눈알에 펼쳐진 청사포 푸른 해변엔 첫사랑의 아가시아의 달콤한 사랑이 푸른 파도 따라 밀려들었을 겁니다.
이러한 사랑 이야기를 포크와 트로트로 접목된 분위기로 탄생한 노래가 청사포가 아니었을까요? 마치 이를 증명이라 하듯 금년 초 모 TV 방송 진행자와 함께 채복하는 부산여행을 하면서 청사포 노래는 1절보다 2절에 더 의미가 있다고 했습니다. 그것은 순정의 첫 키스, 열정의 그날 밤, 수줍던 너의 모습이라는 가사에서 모든 의도가 다 들어있다고 밝히기도 했습니다. 그렇다면 아름다운 이름을 가진 달맞이 언덕과 청사포는 어떤 관계가 있었기에 이렇게 노래 가사에서 들먹이고 있는 것일까요? 달맞이 언덕과 청사포는 하나의 공통점을 가지고 있습니다. 그것은 이 두 곳에 내려오는 전설에서 찾을 수가 있는데요. 공통점은 남녀 간의 뜨거운 사랑 이야기입니다. 먼저 달맞이 언덕에 있었던 전설은 이러합니다. 본래 달맞이 언덕은요, 와우산으로 오르는 언덕이었습니다. 와우산은 누울 와자에 소우자를 적어서 소가 누워있는 행상의 산이란 뜻인데요. 어느 하청한 봄날에 청사포에 살던 한 처녀가 와우산으로 나무를 캐러 갔다가 잃어버린 송아지를 찾으러 온 해운대 신도시 쪽 오산마을 도랭을 만나게 됩니다. 그리곤 둘은 곧 짝사랑에 빠지게 되고 다음에 달 밝은 정월 대보름날 이들은 약속한 와우산에서 다시 만나 뜨겁게 사랑을 한다는 해피엔딩의 러브스토리 전설입니다. 반면에 청사포에 얽힌 전설은 숙연한 느낌이 드는데요. 맨 옛날 청사포에는 금실이 아주 좋은 부부가 살고 있었습니다. 어느 날 남편이 배를 타고 먼 바다로 고기를 잡으러 나갔다가요. 험한 풍랑을 만나 세상을 떠나게 됩니다. 그러나 아내는 남편이 죽은 줄도 모르고 매일 바닷가 바위에 올라 남편이 돌아오기만을 기다렸습니다. 이 가여운 이야기를 들은 용왕은 푸른 뱀을 청사포로 보내 여인을 남편 곁으로 데려오게 했다는 이야기입니다. 그러니까요, 앞서 이야기한 와우산 전설은 사춘기 청춘 남녀의 달콤한 사랑 이야기라고 한다면은 청사포 전설은 한 어촌 부부의 애절한 사랑 이야기라고 볼 수 있습니다. 그리고 청사포 어부 아내가 저 세상으로 간 남편을 만나기 위해 용궁으로 안내한 것은 푸른 뱀이었고요. 와우산의 처녀 총각이 뜨겁게 사랑하도록 연을 맺어준 것은 송아지였습니다. 이 푸른 뱀 때문에 청사포란 지명을 얻게 되었고 송아지 때문에 그랬을까요? 이곳의 산 이름이 와우산이라고 부르는 걸 보면 예사롭게 떨리지 않습니다. 그래서 청사포와 와우산에 얽힌 두 전설을 비교해가며 이야기를 나누다 보면 해운대판 사랑의 의미를 느낄 수 있으리라고 봅니다. 특히 청사포란 노래에서 낭만가객 채백호는 달맞이 언덕에서의 사춘기적 달콤한 사랑도 나이 들어서는 푸른 파도에 밀려오는 어천부의 애절한 사랑처럼 느껴져 청사포란 노래 제목을 붙였는지도 모릅니다. 네, 자 오늘은 최백호의 이 청사포 노래 관련된 그리고 최백호의 또 관련된 이야기를 함께 들어봤는데요. 달맞이 언덕에 이러한 전설이 또 숨어 있는지는 몰랐네요. 예, 아주 재밌는 이야기가 흘러나왔습니다. 네, 자 우리 달맞이 언덕과 청사포에 얽힌 전설 속에서 이 뜨거운 사랑 이야기가 전해지고 있었는데요. 그리고 이러한 그 전설이 이곳 지명을 또 만들었다고 보면 될까요? 되죠. 예, 그 중국 고사에서 나온 월하 노희는요, 지금의 그 중매장이를 의미하고 있는데요. 여기서도 그 달빛이 등장을 합니다. 네. 둥근 달은 연인들에게 있어서 사랑의 매체 역할을 하나 보는 거죠. 오래전부터 해운대는 대한파경에 들어가는 명성지로서 특히 그 저녁 달의 월출 갱간을 보기 위해 가지고 시인이라든지 묵객들이 즐겨 찾았다고 합니다. 1936년 일제강점기에 평양기생 출신이죠. 선우 일선이 그 불렀던 대한팔경이라는 노래를 보면은 해운대 지역단은 볼수록 유정하다고 했습니다. 그것도 달맞이 언덕에서 보면은 일품이라고 했으니까요. 그래서 달맞이 언덕 정상에 해월정이라는 정자가 만들어지고 이곳에서 숱한 여인들이 사랑의 인정샷을 하는 것은 아주 자연스러운 일이 아닌가 합니다. 이 해월정으로 오르는 길 이름이 여럿 있습니다. 달맞이 길, 예. 달맞이 언덕, 언덕. 예, 달맞이 고개, 예, 예. 예, 문텐로드 네. 또는 그, 예, 아주 그 15곡도 아주 구비구비 이렇게 만 되어 있죠. 네. 등으로 불리고 있습니다.
한때 그 정사포 그 지명을 두고도 모래 샀자냐 아니면 뱀 샀자냐를 두고 상당히 그 이야기가 분분했는데요. 네. 아무리 전설이 아름답고 감동적이라 하더라도 바닷가에 푸른 뱀이 나타난다면 누가 좋아하겠습니까? 예, 바닷가에 하얀 모래가 펼쳐진 백사장이 있는 것이 당연한 것처럼 푸른 모래가 있는 것도 돋보지 않겠습니까? 네. 그래서 세월이 흐르면서 지역민의 이견에 따라 가지고 뱀 사자는 멀어지고 오늘날 와서는 푸른 모래가 있는 포구란 뜻으로 모래 사자가 자리를 찾게 됐다고 보면 될 겁니다. 아 그러니까 그게 원래는 뱀 사자였네요. 뱀 사자죠. 아 그래서 여러 이야기 있었군요. 저는 모래 사자인 줄 알고 푸른 모래가 있다 이렇게 알고 있었는데 그 전에는 뱀이 있었다고. 뱀이었죠. 그래서 아까 푸른 뱀을 아까 그렇죠. 네. 그 자기 아내를 남편 죽은 요항으로 네. 데리고 갔죠. 네. 그 푸른 뱀 사자거든. 푸른 아~ 뱀이. 네. 그래서 청사죠. 푸른 뱀이니까. 네네. 청사죠. 그러니까 지금은 푸른 모래. 모래. 네. 이렇게 알겠습니다. 그래서 혹시 다른 가수분들도 이렇게 청사포에 대한 그런 노래를 그 이후에 좀 많이 내시지 않았을까요? 맞습니다. 네. 그 2003년도에 그 최백호의 그 청사포가 나온 이후로 네. 주로 그 신인 가수들이 그 네. 청사포라는 제목을 달고 노래를 불렀습니다. 2011년에 그 백년하는 청사포 사랑을 불렀고요. 이어서 2018년에 가수 주호는 청사포의 밤을 노래했습니다. 그리고 2019년엔 차태주는 추억의 청사포를 발표했죠. 예, 그러나 아직까지 이들 노래는 널리 알려지지 않았지만 이렇게 몇몇 청사포 노래가 불려지고 있다는 것은 이름만큼이나 그 아름다운 청사포가 관광명소로 인기가 있다는 것을 반영하는 것이 아닌가 하는 생각이 듭니다. 그렇습니다. 이 청사포에 또 많은 분들의 추억도 있을 건데요. 네. 아, 이런 추억을 또 보내주신 분들도 아마 계실 것 같은데 문자를 한번 남겨주세요, 여러분. 네, 네 청사포에 관련된 이야기. 아, 이제 청사포 가면 할 얘기가 많을 것 같아요. 네, 맨날, 진짜 많아요. 네, 맨날 장어 먹으러 갔었는데 아, 이제 좀 아는 척 좀 네, 해야겠어요. 네, 그러니까. 가서 네. 이거는 이제 뱀사자였는데 이제 네, 모래사자로 바뀌었어. 그러니까요. 네, 그리고 네. 최백호 씨 아시지? 이러면서 네, 네. 이야기도 하고. 예, 네. 알겠습니다. 오늘 말씀 잘 들었습니다. 예, 네, 수고하십시오. 네. 네, 감사합니다. 고맙습니다. 네. 자, 저희는 최백호의 청사포 이 노래 듣고 2부에서 기다리겠습니다. 잠시만요. 이제는 바람에 흔적마저 찾지 못할 청사포 사랑한다고 나만 사랑한다고 철없던 그 맹세를 내 진정 믿었던가 목매여 울고 가는 기적 소리여 해운대 지났어 꽃피
피는 동백섬 해운대를 지나서 달맞이 고개에서 청사포를 내려보면 여인아 귓가에 간지럽던 너의 속삭임 아직도 물결 위에 찰랑이는데 찰랑